안녕하세요. 아마따입니다. 오늘은 묵은지랑 알타리 김치랑 생멸치를 넣은 김치찜을 준비해왔어요. 청양고추 올렸고요. 스팸구이랑 소세지랑 계란 후라이랑 밥이랑 같이 해서 먹을게요. 그리고 김도 같이 가져왔어요. 음료는 결명자차예요. 그럼 오늘도 맛있게 참 맛있게 잘 먹겠습니다. 밥부터. 생멸치들을 푹 졸인 거예요. 꼬다리 부분 잘랐어요. 비벼가지고 김에
올려서.
아. 네, 오늘은 이렇게 멸치 김치찜을 먹어봤어요. 묵은지도 진짜 맛있지만 그 알타리 지진 거를 제가 진짜 좋아하는데 진짜 너무 맛있었어요. 어떻게 말로 표현해야 되지? 생각을 해봤는데 어떻게 말로 표현을 못하겠어요. 진짜 너무 맛있게 잘 먹었어요. 네, 그럼 다음에도 맛있는 음식으로 우리 왓다님들을 찾아뵙도록 하겠습니다. 오늘도 맛있게 참 맛있게 잘 먹었습니다.